เกิดอีหยังขึ้นอยู่ที่บ้านพ่อภูศรีวิไล หลังจากที่ได้อัญเชิญรูปภาพแม่ฮันนี่เข้าสู่เฮือนได้เพียงแต่ 2 วันเท่านั้น ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือ โดยเฉพาะ FC พ่อภูศรีวิไล FC ของน้องธิดาลาว ให้มาเบิ่งคลิปนี้ให้ดีๆ แต่ว่าให้ทุกคนต้องใช้วิจารณญาณในการฮับชม มื้อคืนนี้เนาะท่านผู้ชม หัวแลงๆนี่แหละ พ่อภูศรีวิไลได้ออกมาโพสต์ส่องรูปภาพ แต่เพิ่นบ่ได้เว้าอีหยังหลายเนาะ รูปภาพหนึ่งก็จะมืดๆแน่ รูปภาพที่สองก็จะแจ้งๆหน่อยหนึ่ง แต่ว่ามุ่งเป้าไปใส่ คล้ายๆคือใบตองกล้วยสองใบด้วยกัน ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวมาเบิ่งวิเคราะห์ เบิ่งหลายครั้งหลายคราว เจบ่าวลาวเห็นใบหน้าของคนคนหนึ่งอยู่ เห็นใบหน้าของคนคนหนึ่งอยู่ แต่ว่าข้อยบ่ฟันธงนะ ว่าเป็นใบหน้าของบุคคลใด และพ่อภูศรีวิไลก็บ่ได้ซักนำ และก็บ่ได้บอกว่าพ่อภูศรีวิไลเห็นหยัง มีแต่เพิ่นถ่ายสองรูปนี้มาโพสต์ลง และพ่อภูก็บอกว่า เห็นแวบแรกว่าซั่น เห็นแวบแรก ตกอกตกใจ เจบ่าวลาวก็พยายามเบิ่ง เบิ่งหลายครั้ง พ่อภูศรีวิไลหมายถึงอีหยังว่าซั่นเด้ หมายถึงอีหยังเนาะ บางครั้งบางเทื่อเจบ่าวลาวอาจจะเบิ่งผิดไปก็เป็นได้ เพราะว่าเจบ่าวลาวเพ่งเล็งไปเบิ่งสองใบตองกล้วย ตัวนี้อาจจะบ่แม่นใบตองกล้วย เพราะเบิ่งก้านของมันนี่อาจจะเป็นดอกไม้ประดับ ใบมันคือใบกล้วยนี่ละ หรือบางคนเขาอาจจะเอิ้นว่าใบตองจริงหรือบ่อันนี้เนาะ เจบ่าวลาวก็แนมซ้ายแนมขวา ก็บ่เห็นอีหยังผิดปกติ ก็เลยแนมไปเบิ่งตรงกลาง เบิ่งใบตองกล้วยทั้งสองใบนี่แหละ คือเห็นอยู่ในรูปเลยทุกคน มันจะเป็นลักษณะคือ มีคนซ่อนอยู่ในใบตองกล้วยและหันข้างแนวนี้ มันจะเห็นแขนชัดเจนแนวนี้ทุกคน เห็นบ่าไหล่และเห็นแขนชัดเจน แล้วหน้าก็หันมาเห็นลักษณะแบบนี้ บ่คือคนหันข้าง หันหน้าแบบนี้เนาะ แล้วก็สิมีเห็นบ่ ตามที่เจบ่าวลาวเห็นเนาะ แล้วก็สิมีใบหน้าเพิ่น มีผมปัดมาแนวนี้นี่แหละ แต่ว่าผมเพิ่นจะปัดมาทางนี้ แล้วเป็นบ่าไหล่ เป็นแขน อันตรงแขนบ่อนนี้ ตรงบ่าไหล่ลงมาหาแขนนี่ดำปึ๊บ คล้ายๆคือกับเพิ่นกำลังใส่เสื้อชนเผ่าผู้ไทหรือชนเผ่าไทดำ เสื้อหม้อห้อมหม้อนิล ท่านผู้ชม FC แฟนคลับ แล้วหลังจากนั้น เจบ่าวลาวก็เพื่อความมั่นใจ ว่าสิเป็นคือเจบ่าวลาวเห็นบ่ เห็นหน้าตาจมูกเต็มๆ ก็เลยเข้าไปเบิ่งคอมเมนต์ มีหลายคอมเมนต์ เห็นในเชิงทางเดียวกันคือกับเจบ่าวลาวคิดเลย บอกว่าเพิ่นตามมา เพิ่นตามมาปกป้อง เพิ่นตามมาสนับสนุน เพิ่นตามมาอยู่นำ ดังที่พ่อภูกับน้องธิดาลาวเฮ็ดพิธีเชิญเพิ่นเข้าบ้านนั่นเองว่าซั่นเด้ เพราะฉะนั้นมันเฮ็ดให้เจบ่าวลาวมั่นใจเข้าไปอีกตื่ม ว่านี่อาจจะเป็นแม่ฮันนี่หรือบ่ อย่าเว้าดัง คนอื่นจะได้ยิน มันสิเป็นประเด็นดราม่า อาจจะเป็นแม่ฮันนี่หรือบ่ เพราะพ่อภูศรีวิไลอยู่นี่มานี่บ่จักกี่สิบปีแล้ว บ่จักกี่ปี เคยเดิน เคยย่างผ่าน แขกคนก็ผ่านจุดนี้มา ก็เคยตั้งกล้องถ่ายรูปถ่ายวิดีโอต้อนรับแขกต้อนรับคน ก็บ่เอะใจ ก็บ่เตะใจ อันนี้ขนาดอยู่ในกล้องนะ แล้วขนาดพ่อภูศรีวิไลใช้สายตาของตนเองเบิ่งใบไม้สองใบ ใบกล้วยสองใบนี่นะ มันจะเห็นชัดขนาดใด ปกติสายตาของคนเฮามันจะเห็นลางๆ กล้องมันจะเห็นดีกว่า แล้วสายตาพ่อภูคือไปเห็นอยู่นี่ คือบ่เห็นอยู่ใบตองกล้วยใบอื่น บังเอิญว่าใบตองกล้วยสองใบนี่มันยืน มันชัดขึ้นคล้ายๆคือคนยืนนี่นะ ท่านผู้ชม เบิ่งแนวใดก็เป็นใบหน้าคน คือคนเคิ่งท่อน จะเห็นประมาณคาเอวขึ้นเมือ ก็บ่แม่นคาเอวเด้ทุกคน คันถ้าเบิ่งเพ่งเล็งดีๆ ตั้งแต่เริ่มเป็นใบอ้าออกหั้นน่ะ จากก้านขึ้นไป คือคนนุ่งผ้าซิ่น หรือว่าคือคนนุ่งโจงกระเบน แล้วก็ไปเป็นเอว มือเฮ็ดแบบนี้นะ พอดีอยู่หม่องซื่อหม่องเอวเลย ท่านผู้ชม คล้ายๆ คือผู้หญิงเขาเวลาเขาถ่ายรูปเขาสิมักหันหน้า หันข้างแบบนี้นะ เอามือสองเบื้องโจมกันแบบนี้ แล้วหันข้างแบบนี้ แล้วหันมาแนวนี้นะ คือผู้หญิงสาวลาวก็มักถ่าย สาวไทยก็มักถ่ายลักษณะแบบนี้ คันผู้หญิงถ่ายร่วมกันนะ โอ้โห ท่านผู้ชมเว้ย หุ้ย ขนหัวลุก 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 อันนี้คือความเชื่อส่วนบุคคลนะ บางคนอาจจะเบิ่งรูปรูปเดียวกัน แต่อาจจะเห็นในมุมมองที่แตกต่างกันได้ อาจจะบ่เห็นใบหน้าคน อาจจะบ่เห็นรูปคนอยู่ในใบตองกล้วยหั่นก็ได้ ถ้าผู้ใดเบิ่งแล้วเห็นแตกต่างกัน มีแนวคิดแตกต่างกัน ทุกคนความจินตนาการของสมองแตกต่างกัน แต่พ่อครูศรีวิไลก็บ่ได้บอกนะว่าเพิ่นเห็นแบบนี้ แต่บังเอิญเจบ่าวลาวมาเบิ่งรูปเดียวกันนี่ ดันมาเห็นเป็นรูปคนอยู่ในใบตอง คือสมองของเจบ่าวลาวจินตนาการแบบนี้หั้นนะ แล้วก็ให้ FC แฟนคลับของน้องธิดาลาว FC แฟนคลับของครูศรีวิไล FC แฟนคลับของเจบ่าวลาว ผู้ใดเห็นคลิปนี้ ผู้ใดเห็นรูปนี้แล้ว ก็ให้ทุกคนคอมเมนต์มาเบิ่ง ทุกคนเบิ่งแล้วสมองจินตนาการออกไปในทิศทางใด ก็ให้ทุกคนคอมเมนต์มาหลายๆ เลยอยู่ในช่องเจบ่าวลาว มาแลกเปลี่ยนบทเรียนกัน หลายคนหลายจินตนาการ เอามาบวกใส่กัน แล้วเฮาก็จะฟันธงมาว่า อยู่ในใบตองกล้วยนี่ มันคือรูปอีหยังกันแท้ บ่เชื่ออย่าลบหลู่ สิ่งที่มองบ่เห็น บ่ได้หมายความว่าเพิ่นบ่มี พ่อครูศรีวิไลอยู่นี่มาจักกี่ฟ้าจักกี่ปี ใบตองสองใบนี่บ่เคยเห็นภาพแปลกประหลาดแบบนี้จักเทื่อ หลังจากเฮ็ดพิธีอัญเชิญเพิ่นเข้ามาอยู่ในบ้าน เพียงแต่ 2 วันแม่นบ่ หากก็จะเข้า 2 วันนี่ มาเห็นแบบนี้ เอ้ย พ่อครูศรีวิไลกะคิดคือกันได้ ข้อยก็คิดคือกันได้ ข้อยก็คิดไปในเชิงนั้นหั้นแหล้ว อยู่มาตั้งดนบ่เห็น บัดเชิญเพิ่นเข้าบ้านมา มาเห็นแบบนี้อะ แต่ถามว่าย้านบ่ ก็หากตกใจหน่อยนึงหั้นแหละ บ่อนเฮาอยู่บ่อนเฮานอนน่ะก็ตกใจหน่อยนึง แต่ก็บ่แน่ชัดว่าสิเป็นผู้ที่เฮาอัญเชิญเพิ่นมาบ่ หรือจะเป็นผีทางอื่น เท่านั้นแหล้ว ท่านผู้ชม เอ้า สรุปรวมแล้วก็ จะเป็นผีสางนางไม้ หรือจะเป็นเงาแสงสะท้อนกันก็ว่าไป แล้วแต่ความเชื่อแต่ละคน แล้วแต่ทุกคนจะจินตนาการออกมาก็แล้วกัน ข้อยก็บ่ฟันธงเด้อ ไผมีคำตำหนิติชม คำคิดคำเห็นต่อเรื่องนี้ ให้คอมเมนต์มาได้หลาย ฝากทุกคนกดไลค์กดแชร์ เรื่องแปลกประหลาดมันเกิดขึ้น หลังจากที่อัญเชิญแม่ฮันนี่เข้ามาอยู่ในบ้าน สำหรับคลิปนี้ สบายดี